নমস্কার, গিরিগিথানি, মি কৃষ্ণকান্ত, বিএমটিভিত বারো হাবি সম্ভাষা জানাউরি। করোনা ভাইরাসর ডাঙর পৌ আহান দেনা যাউরিগা। মিজোরামে করোনা ভাইরাসর রুগী আগো পানা অইল, যেগো নাকি বাহিরেত্ত নেদারল্যান্ডেত্ত পুরি আহেসেগো। এর কতদিন আগে মণিপুরেও আহান পানা অইল। ও মণিপুরে যেগো পাসি অইল তাই নিঙলগো, ও নিঙলগো লন্ডনেত্ত আহেসেগো। গিরিগিথানি, নর্থ ইস্টে এতদিন নেই নেই বুলিয়া আসিলাং, দুগো রুগী এতা আমি পেইলাং। মণিপুরে যে নিঙল শৌগো পানা অসে, ওগো 23 বছরকার নিঙল শৌগো। বারো মিজোরামে যে মুনিগো পানা অসে, ওগো 50 বছরর মুনিগো। হাবিত্ত ইম্পর্টেন্ট য়ারিহান অইলতাই, যে ফ্লাইটহানাত ও মানুগো আহেসে, করোনা ভাইরাসর যে রুগীগো মিজোরামর উগো আহেসে, সেইম ফ্লাইট উহানাত শিলচরেত্ত পুরি পাঁচগো মানু ও ফ্লাইট উহানাতেই আসি, উহানলো আইয়া শিলচরে লামেসিগা। পইলাতে এহান হারপানি নাওসে, যেবাকা এ মিজোরামর মানুগো তা 18 মার্চেত্ত নুয়ারা আসে, সর্দি তাপ লাগেসে, কিন্তু তা নাও গেসেগা। 22 তারিখে তা যেবাকা ডক্টররে দেহানিত গেলগা, উবাকা ও তার ব্লাড স্যাম্পল উতা গুয়াহাটির জিএমসিএইচে দিয়া পেঠানি অইল, উপেইত্ত পুরি তার রিপোর্ট আহিল, আহিল Wuhan positive oil. Positive honour পিছেতে হারপানির লগালগে ও ফ্লাইট উহানাত কুঙ্গো কুঙ্গো কুম্পেই কুম্পেই আসি তা উতা হাবি বিসারিয়া নিকাল্লা, শিলচরেত্ত পাঁচগো মানু নিকাল্লা, ও নিকাল্লা উতা কুম্পেই আসি অ্যাড্রেস নিকালিয়া গেলাগা, গিয়া তানুর যেগো বিল্ডিংগো, ও বিল্ডিংগো পুরা লক করে দিবা, সেলফ লক করেইলা। সেলফ আইসোলেশন যেহানরে মাত্তারা। একরুম এ তানু যে পথগদে আটিয়া গেসিগা গল্লিগো, ও আস্তা গল্লিগো স্যানিটাইজ করানি অইল দইয়া। মিউনিসিপ্যালিটির মানু, ডিসি অফিসর মানু, এসডিআরএফর মানু, হাব্বি গিয়া ওপেই ফইলাগা, ফনির পিছেদে ও আস্তা গল্লিগো দনা অইল, আস্তা বিল্ডিংগো সিঁড়ি উতা হাব্বি দনা অইল, তানুরে 14 দিনর কা বুলিয়া সেলফ আইসোলেশনে থনা অইল, তানুর লগে কুনোগো না তিলনিকা মাতলা। এ গল্লিগোর নাঙহান অইলতাই এনএন দত্ত রোড, প্রেমতলাত এনএন দত্ত রোড বুলিয়া আসেগো। যেহানাত আরিহান্ট এপার্টমেন্ট বুলিয়া, ও এপার্টমেন্ট উগত পাঁচগো মানু এ তানুরে সেলফ আইসোলেশনে থনা অইলতা। হাবিত্ত ডাঙর চিন্তাহান অইলতাই, তানুতে হার না পেয়া আয়া গরেই বসিগা, এর হাদিগো তানু নিয়ামপারা মানুর লগে তিলো থাইবা। এবাকা যতগো মানুর লগে তিলসি, উতা হাব্বি ডরেয়া থা থাইবা। এ কতদিন এহান যদিও আমারতা খুলে পড়েরগা, মানে লকডাউনর ইয়োহান খুলে পড়েরগা, খুলানির পরেও এ এনএন দত্ত রোড এগোদে না জানি নিয়ামপারা হবা অইতই বুলিয়া মি মনে করৌরি। গিরিগিথানি আরাক রিকোয়েস্ট আহান করৌরি তাই যে যেতা গিরিগিথানি গাছির কুটুম কাছা বেইবুনি জিপুত যেতা বাহিরে আসি, যে কোনো স্টেটে আসি, উতারে এবাকা ডাহাডুহি না করলে নিয়ামপারা হবা বুলিয়া মি মনে করৌরি। কিন্তু নিয়ামপারা মানু মনে করতারা মোর সৌগতে, মোর জিলকতে উপেই আসে, উপেই তেরিতা যদি নুয়ারাহান অ পড়েরগা। চেইক, এ নুয়ারাহান যদি অজানেই যদি ভিতরে থা পড়েরগা, আর তানু যদি আহে পড়তারাগা, আয়া যদি এপেই অ পড়েরগা, এপেই উতারাং হাচুরে পড়তইগা। উহানর কা কিহান করতারা, আদার স্টেটেত্ত যদি কুনোগো আইলে, লোকাল থানারাং পইলা রিপোর্ট করানি লাগতই। তানু 14 দিনর সেলফ আইসোলেশনে থনাকা মাত্তাই। তানুরে আক্রুম টেস্ট করুয়ানি অইতই, মেডিকেল কলেজে নিয়া, এর পিছেদে তানু যদি নেগেটিভ অইতারা, তাইলে তানু ইয়ো করে পারতাই। কিন্তু এর আগে সেলফ আইসোলেশনে থানা লাগতই, মানে তানুর লগে আগো না তিলনি। মি নিয়ামপারা পৌ পাউরি যে আমার মানু বেইবুনি যেতা বাহিরে আসিলা, উতা নিয়ামপারা আহেসি, আয়াও এবাও গরর লগে হব্বা গর মিলিয়া থাইতারা, চাহে উতা চাকরি করতারা হোক, চাকরি না করতারা হোক। হাব্বিরাং হেই চাক চুটি, যদি উসাদে কুনো গিরিগিথানি আহি, যেতা বাহিরে আসিলা, আদার স্টেটেও বালা, দিল্লি, বোম্বে, কলকাতা, মাদ্রাজ, জম্মু এন্ড কাশ্মীর, যে পেইতো, উতা যদি আহেসি করে, আইলে তানুরাংতো খানিক করে দূরে ইয়া থাক, তানুর যেতা ফুতিফালি আনেসি, ও ফুতিফালি উতা ডেটললো হব্বা করে দইয়া রই থানা সরা দি, তানুরে হব্বা করে গরম পানিলো হিনুইক, হিনুয়ানির পিছেদে তানুরে সর্দি তাপর, খুললেই টুললেই কিতা কিতি বা হজক টজক উতা খোয়ানি নিয়ামপারা হবা। যে মানু বাহিরেত্ত আহেসি, তানুর পরিবারর যদি কুনো মানু সর্দি কাশি কাহানি লাগলে, তানুরে তরাক করে ডক্টররাং আখুন চেক আপে নেনা, তানুর হজক পাতির হব্বা ব্যবস্থা করানি, গাড়িত না লাগিয়া না থানি, এহান নিয়ামপারা শাক্তি নুয়ারাহান অ পড়েসেগা গিরিগিথানি। এ লকডাউনর 21 দিন এহান গরে হব্বা করে থাইক, হাব্বির কা দৌরাং মাগি, কিয়া বুলে নিয়ামপারা ডাক্তার এ নুয়ারাহানর কা বুলিয়া লাগিয়া আসি। মি এবাকাও অন্য কোনো স্টেটর কোনো এসাদে পৌ না পাসু। যদি কোনো স্টেটে যদি এসাদে কোনো পৌ থাইতারা যেপেই এসাদে কোনো নুয়ারা অসি বা এসাদে তানুরে আইসোলেশনে থসি অইলে আমারে কমেন্টে যেসাদেও বাগেইবাং, আমি ও রিপোর্ট উহানও আমি বাগেইতাঙাই। গিরিগিথানি, 21 দিনে নিজে নিজর কাদার ভুসিমালর দোকানহান যেহান খুলতই উপিত্ত গিয়া আনে পারিয়ারগা জিনিসপত্র যেতা গররতা লাগের, হজকর দোকান হাব্বি খোলা। সিলিন্ডারর দোকান বা সিলিন্ডারর এজেন্সি খোলা থাইতই, সিলিন্ডার গিয়া আনে পারিয়ারগা। কোনোগইও সিলিন্ডার আনতেগা নাও আটকিতাই, খরচপাতি আনতেগা কোনোগই নাও আটকিতাই। নিয়ামপারা মানু না নুকুলানি, আগ্গ নুকুলো, নুকুলিয়া থক্ক গিয়া জিনিসপত্রলো গরে আইয়া থমানি। এহান কিয়া মাতুরি বুললেতে যদি নুকুলতে যদি পুলিশে পা বেলতারা, তাইলে তেনা তেনা করে বারইয়া লক্ষ্য করে বেলতাই, উহানতে হাব্বিও হারপারাই। কিয়া বুললে, একরকম উহানাত তানুর গজে শৌনি দরকার নেই। কিয়া বুললে তানু দিনে রাতিয়ে গরে না গিয়া না ঘুমজিয়া ডিউটি করতারাগো। রকত ছিটা তানুরতা মুরগত কা পড়েছেগা। মানে এহান ক্রিকেটে ব্যাটিংয়ে তানু টস জিঙেছি এহান পারা অইলগো। তানু টস জিঙেছি, ব্যাট ঠারলো তেনা তেনা করে বারইয়া লক্ষ্য করে বেলতাই সিক্স মারে মারে। উহানর কা বুলিয়া গরে হব্বা করে থাইক, বাকুরি নাহেইক। এপো এহান যদি আমারতা ইউটিউব চ্যানেলে দেখলে আমার ইউটিউব চ্যানেলে সাবস্ক্রাইব করো। বিএমটিভির ফেসবুক পেজহানাত পেইলে আমার BMTV Facebook page এহান লাইক করে দিক। এর পিছেদে এপো এহান হাব্বিরাং যেসাদে শেয়ার করিক, নিজে গরে থাইক, সেফ অইয়া থাইক, হাব্বির কাদৌরাং হমা দিক। মি কৃষ্ণকান্ত শঙ্করের নুয়া হব্বা পৌ আহানলো বারো দেখা করতৌ। নমস্কার। বরাক প্রপার্টিজ, এপেই কম দামে হব্বা হব্বা জাগা পানা য়াকরের, এপেই জাগা লনা বারো বেসানির কাম চলের। শিলচর bypass road, Chengkuri road, national highway, link road, Aizawl রোড, কাঠাল রোড, বিবেকানন্দ রোড, নিউ ভগতপুর, শিলচরগর টাউনগর ভিতরে বারো আর আর ফামে হব্বা হব্বা জাগা কম দামে পানা য়াকরের, রেডিমেড গরৌ এপেই পানা য়াকরের। আজিয়ারকাই যোগাযোগ করিক বরাক প্রপার্টিজ। কোনো গিরিগিথানিয়ে নিজর জাগা বা গর বেসানি মনেইলেও এ নম্বরে যোগাযোগ করিক, আমি হব্বা কাস্টমার তরাক করে পৌইতাঙাই। আজিয়ারকাই যোগাযোগ করিক বরাক প্রপার্টিজ, শিলচর।